హాయ్ ఫ్రెండ్స్, నమస్తే. అందరికీ ఎలా ఉన్నారు అందరూ? నేనైతే బాగున్నాను. మీరందరూ కూడా బాగుండాలని కోరుకుంటున్నాను. ఈరోజు ఈ వీడియోలో నేను మీకు మొన్న వర్షాలు పడాయి కదా ఫుల్గా. సో అప్పుడు వాటర్ ఎలా వచ్చాయి స్వర్ణముఖి నదిలో, ఎలా ఉంది క్లైమేట్, ఆ నేచర్ అంతా చూపించబోతున్నాను ఈ వీడియోలో. సో ఇది వచ్చి బ్రిడ్జ్ ఉంటుంది కదా, సో బ్రిడ్జ్ దగ్గర లోపలికి వెళ్తే అక్కడ వస్తుంది ఇది. సో పైనుంచి అంటే కొంచెం అక్కడంతా జనాలు ఉన్నారని చెప్పి కింద నుంచి తీసుకొని వచ్చి చూపిస్తున్నాను. సో ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ క్లిక్ చేసి ఆల్ క్లిక్ చేయండి. సో వీడియోని ఎక్కడ స్కిప్ చేయకండి. సో చాలా బాగుంటుంది ఈ వీడియో అయితే. మేము వెళ్ళినప్పుడు మీకు కూడా చూపిద్దామని చెప్పి, చాలా బాగుందని చెప్పి అలా క్యాప్చర్ చేసి వీడియో అయితే పెడుతున్నాను. సో ఇదైతే ఫస్ట్ రీల్ చేద్దాంలే అని చెప్పి తీసానమాట, కింద నుంచి పైకి అలా స్లో మోషన్లో పెడదామని. సో అది వచ్చి బ్రిడ్జ్ దగ్గర. ఇదైతే నెక్స్ట్ ప్లేస్ ఇంకో చోటకి. ఇది నా పాత వీడియోస్, అంటే నా వీడియోస్ కంటిన్యూస్గా చూసే వాళ్ళకైతే తెలుస్తుంది ఈ ప్లేస్. మా ఫ్రెండ్స్తో వెళ్ళిన వ్లాగ్లో ఆల్రెడీ దీని గురించి చూపించాను. కొత్తగా బ్రిడ్జ్ కడుతున్నారు, సో దాని కింద ఇది. సో నేను వీడియో ఉంది, దాన్ని యాడ్ చేస్తాను చూడండి. అప్పుడు ఎలా ఉంది, ఇప్పుడు నీళ్ళు ఎలా వచ్చేసాయి అని. ఇక్కడ మాకు ఒక వానపాము కూడా కనిపించింది. ఎదుకోండి అక్కడ వెళ్తుంది చూడండి. సో మొహం అయితే కనిపించలేదు, కనిపించినంత వరకు తీశాను. సో ఇదిగోండి, ఇది అయితే నేను పాత వీడియోలో పెట్టాను దీన్ని. అగోండి, అప్పుడైతే అలా ఉండింది. వానలు పడక ముందు ఊరికి అలా చిన్నగా వాటర్ పారుతూ ఉన్నింది పైపుల్లోంచి. ఇప్పుడు వానలు పడ్డాయి కదా ఫుల్గా. చూడండి అక్కడ ఎలా ఉంది, ఇక్కడ ఎలా ఉంది చూడండి. రెండు సేమ్ ప్లేసెస్సే కానీ ఎంత డిఫరెన్స్ చూడండి. ఇక్కడ చూపించేది వచ్చి వాన పడక ముందు, ఇదైతే వానలు పడిన తర్వాత. సో చాలా అంటే చాలా బాగుంది. నేనైతే ఇంకా దగ్గర నుంచి చూపిస్తున్నాను చూడండి. వాటర్ ఫ్లో ఇంకా ఎక్కువ ఉంది. ఈ నది పేరైతే స్వర్ణముఖి నది. కాళహస్తిలో ప్రవహించే నది అంటే చాలామందికి తెలుసు స్వర్ణముఖి నది అని. సో ఇక్కడ కూడా కొంచెం ఆ రీల్లోనే దీన్ని యాడ్ చేద్దామని కింద నుంచి పైకి అయితే చూపించాను. సో ఆల్రెడీ 1 year ముందు ఇలాగే సేమ్ దీనికంటే ఎక్కువ వర్షాలు పడ్డాయి చూడండి తుఫాన్ అప్పుడు. సో అప్పుడు కూడా నేను వీడియో తీసి అయితే పెట్టాను. అవి చూడకపోతే ఎవరైనా కింద డిస్క్రిప్షన్లో లింక్స్ ఇస్తాను చూడండి. అప్పుడైతే దీనికంటే ఎక్కువ వచ్చాయి, కానీ నేను అది చూపించలేదు. స్టార్టింగ్లో కొన్ని వచ్చినప్పుడే చూపించాను. సో ఇక్కడైతే ఫొటోస్ అన్నీ బాగా తీసుకున్నాము. చాలా బాగుంది లొకేషన్ అయితే. సో ఇక్కడ చిన్ని జలపాతంలా ఉన్నింది. సో మీకు కూడా చూపిస్తున్నాను చూడండి. బుడద అక్కడ నేను కింద దగ్గర నుంచి చూపించాను చూడండి. ఊబిలా ఉంది అది, ఏంటంటే లోపలికి దిగిపోతున్నాయి కాళ్ళు బుడదకి. సో ఇప్పుడు నేను మీకు చూపిస్తాను చూడండి. ఈ బురదలో అంతా మేము మెల్లిగా స్కూటీని డ్రైవ్ చేసుకుంటూ వచ్చాము. కొన్ని ఫుల్ బురద. ఇక్కడ కానీ స్పీడ్గా దొరికితే మేము ఇక్కడ రెండోసారి స్నానం చేసుకొని వెళ్ళచ్చు. ఇంత బురద అయిపోయింది. సో మీకు చూపించాలని ప్లస్ మేము చూడాలని చెప్పి ఈ బురదలో అయితే తోలుకుంటూ వచ్చాము. సో ఇది వీడియో అయితే. సో వాటర్ బాగా వచ్చాయి కదా, మీకు కూడా చూపిద్దామని చెప్పి ఈ వీడియోని అయితే తీసి అప్లోడ్ చేస్తున్నాను. సో మీకు ఎలా అనిపించింది అనేది కామెంట్స్లో చెప్పండి. సో ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ క్లిక్ చేసి ఆల్ క్లిక్ చేయండి. ఇదైతే 3 weeks బ్యాక్ వీడియో, ఇప్పుడు అప్లోడ్ చేస్తున్నాను దీన్ని అయితే. సరే ఇప్పుడైతే ఫొటోస్ వస్తాయి చూసేసేయండి. బాయ్ ఫ్రెండ్స్, ఇంకో మంచి వీడియోతో మీ ముందు ఉంటాను. అంతవరకు బాయ్.